네, 안녕하세요. 라인TV입니다. 오늘은 라인래인져스 첫 방송이기 때문에 먼저 영웅들 소개랑 이제 뽑기 한 판 하려고요. 먼저 첫 번째 녀석은 팔성 AT-32S입니다. 먼저 레벨은 49렙 64%까지 찍었고요. 보석은 1270개, 그리고 공격력은 2355, 생명력 11,866, 방어력 1169. 네, 그리고 필살기는 번개 소환입니다. 다음 히어로 찰스 팔성이고요. 레벨은 52렙 38%, 보석은 1210개 필요합니다. 공격력 4205, 생명력은 23,305고 방어력은 없습니다. 먼저 필살기는 수의 빛입니다. 그리고 다음은 마린문 7성이고요. 레벨은 64렙 28%까지 찍었고, 보석은 1330개 필요합니다. 공격력 937이고요. 생명력은 18,316이고 방어력은 4,394입니다. 필살기는 자이언트 앵커고, 그 다음은 헤르메스 코니, 얘는 6성이고 레벨은 71, 그리고 71 빵프로, 얘는 6성 치고는 좀 좋아요. 레벨이 높은 탓인가 해서. 공격력은 1901이고 생명력은 8188, 방어력은 없고요. 이제 필살기는 얼음 감옥이라고 하네요. 히트맨 아티스트 히트맨 레벨 55, 레벨 55 30%까지 했고요. 보석 750개, 공격력 772, 생명력 4397, 방어력은 없고요. 필살기는 화염 방사고, 다음 인디언 코니 57렙 71%인데 얘는 별로 그렇게 좋지 않아요. 보석은 660개, 공격력 842, 생명력 2493, 방어력 0. 이제 필살기는 독구름이고요. 도사 제임스 6성, 레벨 64%, 레벨 64 6%이고요. 보석은 500개 필요합니다. 이제 공격력은 651, 생명력은 2623, 방어력은 없고요. 필살기는 힐이라고 하네요. 이제 여기서 제일 세네요. 얘가 4성인데 보통 4성이 아니라 민트 색깔 4성인데, 일단 보시죠. 싱어송라이터 론 레벨 66이고요. 4렙만 있으면 맥스예요. 이제 66 55%고요. 보석은 620개밖에 안 필요해요. 공격력은 6167. 와, 사기 캐릭터 아닌가요, 얘? 생명력, 얘는 11만 667. 11만? 맞나? 10, 100, 1000만, 10만. 맞아요. 11만 667. 방어력은 1021. 이제 얘는 생명력이 11만, 공격력이 6167. 그리고 필살기는 2개 있는데 이름이 안 나와 있어요. 근데 공격 속도랑 이동 속도도 빠르고, 얘 완전 사기 캐릭터 아닌가요? 자, 이제 얘 좀 두 개가 모자란데 다 팔았어요. 그래서 이제 뽑기를 하고 마치도록 하겠습니다. 네, 그리고 여기 상점에서는 이게 뽑을 거예요. 지금 이거 포인트가 100이어서 보석이랑 쿠폰이 없어요. 4성? 네, 4성은 꽤 나온 거고요. 이 녀석 이제 팔고 끝내겠습니다. 아니면
얘 레벨업 없을까? 다음 시간에는 모험이랑 PVP 해보도록 하겠습니다. 그럼 녹화는 여기까지 하도록 하겠습니다.